주식회사의 경우 퇴임 당시 법률 또는 정관에 정한 이사의 원수를 결하지 않음에도 불구하고 퇴임한 이사가 이사로서의 권리 의무를 행하고 있다면 그 직무집행의 정지를 구하는 가처분을 신청할 수 있다. 상법 제386조 제2항에 따라 일시이사의 직무를 행할 자를 선임하는 경우에 법원은 이사와 감사에게 진술을 할 기회를 부여하면 족하고 이해관계를 달리하는 이사나 감사가 있는 경우 각 이해관계별로 빠짐없이 진술의 기회를 주지 않았더라도 그 사정이 재판의 결과에 영향을 주게 되는 것은 아니다. 법원에 의해 선임된 재단법인 또는 사단법인의 임시이사는 적법한 절차에 따라 정관을 변경할 수 있다. 주식회사의 경우 법률 또는 정관에 정한 이사의 원수를 결한 때에는 임기의 만료 또는 사임으로 인하여 퇴임한 이사가 이사의 권리 의무를 행하고 있더라도 그 퇴임 이사를 상대로 퇴임 사유의 존재 등을 이유로 그 직무집행의 정지를 구하는 가처분을 신청할 수 없다. 법원이 민법상 임시이사를 선임하는 경우에 제1심 수소법원은 법인의 주된 사무소 소재지의 등기소에 그 등기를 촉탁하여야 한다. 법 제366조 제2항에 따른 법원의 주주총회 소집 허가에 관하여 주식회사의 본점 소재지의 지방법원 합의부가 관할한다. 법 제366조 제2항에 따른 법원의 주주총회 소집 허가에 관하여 소집 허가의 신청은 서면 또는 구술로 하며 이에 대하여 법원은 이유를 붙인 결정으로서 재판을 하여야 한다. 법 제366조 제2항에 따른 법원의 주주총회 소집 허가에 관하여 법원이 주주총회 소집을 허가하면서 이해관계인의 청구나 직권으로 총회의장을 선임할 수 있다. 법 제366조 제2항에 따른 법원의 주주총회 소집 허가에 관하여 신청을 인용한 재판에 대하여는 불복 신청을 할 수 없다. 법 제366조 제2항에 따른 법원의 주주총회 소집 허가에 관하여 법원의 허가를 얻어 소집된 총회에서는 회사의 업무와 재산 상태를 조사하게 하기 위하여 검사인을 선임할 수 있다. 등기기록의 열람 및 등기사항 증명서의 발급 신청은 관할 등기소가 아닌 다른 등기소에서도 할 수 있다. 인터넷 등기소를 통하여 등기기록의 열람은 가능하지만 등기사항 증명서는 발급할 수 없다. 등기사항 일부 증명서는 대법원 예규로 정하는 바에 따라 상호, 법인 등록번호 등 해당 등기기록을 특정할 수 있는 사항과 신청인이 청구한 사항을 기록한다. 등기 신청이 접수된 등기기록에 관하여는 그 등기기록의 등기 신청 사건이 접수되어 처리 중에 있다는 뜻을 등기사항 증명서에 표시하여 발급할 수 있다. 회사의 등기사항 전부 증명서를 발급함에 있어서 지점 또는 지배인에 관한 신청이 없는 경우에는 그에 관한 기록을 생략하고 등기사항 전부 증명서를 발급할 수 있다. 소규모 주식회사가 주주총회를 소집하는 경우에는 주주총회 일의 12일 전에 각 주주에게 서면으로 소집 통지를 발송하거나 각 주주의 동의를 받아 전자문서로 통지를 발송할 수 있다. 자본금 10억 원 미만인 회사가 이사를 한 명으로 하여 등기 신청하는 경우에 그 이사는 대표이사로 기재하고 그 성명, 주민등록번호 및 주소를 같이 기재한다.
자본금 총액이 10억 원 미만인 회사는 주주전원의 동의가 있을 경우에는 소집 절차 없이 주주총회를 개최할 수 있고 서면에 의한 결의로서 주주총회의 결의를 가름할 수 있다. 감사를 두지 않은 소규모 주식회사가 이사에 대하여 또는 이사가 그 회사에 대하여 소를 제기하는 경우에 회사, 이사 또는 이해관계인은 법원에 회사를 대표할 자를 선임하여 줄 것을 신청하여야 한다. 자본금 총액이 10억 원 미만인 회사를 발기 설립하는 경우에는 각 발기인이 정관의 기명 날인 또는 서명함으로써 효력이 생기고 공증인의 인증을 요하지 않는다. 신주 발행 시 현물 출자를 하는 자가 있는 경우 검사인 선임 신청 사건은 본점 소재지의 지방법원 합의부가 관할한다. 회사 성립 후 2년이 경과한 회사는 주주총회 특별 결의와 법원의 인가를 받아 액면 미달 가액으로 신주를 발행할 수 있다. 신주 발행으로 인한 자본금 증가의 등기와 회사가 발행할 주식의 총수의 변경 등기를 일괄하여 하나의 신청서로 동시에 신청하는 경우의 등기 신청 수수료는 자본금 증가의 등기에 필요한 것만 납부하면 된다. 신주의 인수인별로 주식 인수를 증명하는 서면을 첨부할 필요는 없고 주주 명부 기타 주식의 배정 상황에 관하여 대표이사가 작성한 서면도 주식의 인수를 증명하는 서면으로 첨부할 수 있다. 신주인 수권을 가진 주주의 일부가 신주인 수권을 포기하여 발생한 실권주를 이사회 결의로 다른 주주나 제3자에게 배정하여 납입이 이루어진 경우 그 변경 등기의 신청서에는 실권주의 배정을 결정한 이사회 의사록만 첨부하면 되고 신주인 수권 포기서는 첨부할 필요가 없다. 민법 제44조에 따른 재단법인의 정관 보충 사건은 법인 설립자 사망 시의 주소지의 지방법원이 관할한다. 주금 납입금의 보관자 또는 납입 장소의 변경 허가 신청은 발기인 전원 또는 이사 전원이 공동으로 하여야 한다. 주식의 액면 미달 발행의 인가 신청에 대한 재판에 대하여는 즉시 항고를 할 수 있으며 즉시 항고는 집행정지의 효력이 있다. 법원은 상법 제176조에 따른 해산을 명하는 재판을 하기 전에 이해관계인의 진술과 검사의 의견을 들어야 한다. 신탁법 제105조 제2항에 따라 검사인을 선임하고 신탁재산에서 검사인의 보수를 지급하는 재판을 하는 경우 법원은 위탁자의 의견을 들어야 한다. 이사가 임기의 만료나 사임에 의하여 퇴임함으로써 법률 또는 정관에서 정한 이사의 인원수를 채우지 못하게 되었음에도 그 선임 절차를 게을리한 경우에는 법무부 장관이 과태료를 부과 징수하고 그 과태료 재판에는 비송사건절차법이 적용된다. 약식 절차에 의한 과태료 재판에 당사자가 이의 신청한 경우에 정식 절차에 의한 과태료 재판은 당사자가 불복한 한도 안에서 바꿀 수 있다. 정식 절차에 의한 과태료 재판에 대하여 즉시 항고를 하는 경우 집행정지의 효력이 있다. 대표이사가 퇴임함으로써 법률 또는 정관 소정의 대표이사의 수를 채우지 못한 경우 퇴임한 대표이사에게 후임 대표이사가 취임할 때까지 대표이사로서의 권리 의무가 있는 기간 동안의 후임 대표이사의 선임 절차를 해태했다고 하여 퇴임한 대표이사를 과태료에 처할 수는 없다.
확정된 과태료 재판은 검사의 명령으로서 집행하고 그 명령은 집행력 있는 집행권한과 같은 효력이 있다. 주식의 포괄적 교환 또는 이전 시 완전모회사 및 완전자 회사가 될 사에서 채권자 보호 절차를 거쳐야 한다. 주식의 포괄적 교환을 한 때에는 완전자 회사가 되는 회사의 대표이사는 주식 교환일로부터 본점 소재지에서 2주 이내에 변경 등기를 하여야 한다. 주식 이전으로 인한 설립 등기를 신청하는 경우에 완전모 회사의 자본금의 한도액을 증명하는 정보뿐만 아니라 완전자 회사의 주권의 실효 절차에 따른 공고를 하였음을 증명하는 정보를 제공하여야 한다. 주식 이전의 무효는 각 회사의 주주 이사, 감사에 한하여 주식 이전의 날부터 6월 내에 소만으로 주장할 수 있다. 주식 이전의 무효의 판결이 확정되면 제1심수소법원은 회사의 본점 소재지의 등기소에만 그 등기를 촉탁하여야 되고 지점 소재지의 등기소에 그 등기를 촉탁할 필요는 없다. 말소 등기를 신청하는 경우에 등기에 무효 원인이 있으니 그 등기의 신청 정보 또는 첨부 정보에 의하여 명백한 경우에도 그 무효 원인이 있음을 증명하는 서면을 첨부 정보로 제공해야만 한다. 등기에 차고나 빠진 부분이 있으니 그 등기의 신청 정보 또는 첨부 정보에 의하여 명백할 때에는 경정 등기의 신청서에 그 뜻을 기재하고 차고나 빠진 부분이 있음을 증명하는 정보를 제공하지 아니할 수 있다. 등기관은 등기에 차고나 빠진 부분이 등기관의 잘못으로 인한 것이었을 때에는 지체 없이 그 등기를 직권으로 경정하고 그 사실을 등기를 한 자에게 통지하여야 한다. 말소 등기를 신청하는 경우에 말소 등기에 의하여 불이익을 받는 등기 기록상의 이해관계인이 있는 데에는 그자의 동의서와 인감증명서를 첨부하여야 한다. 등기된 사항에 무효의 원인이 있지만 소로서만 그 무효를 주장할 수 있는 경우에는 말소 등기를 신청할 수 없다. 감사위원회를 설치한 때에는 감사위원회 위원회 성명 및 주민등록번호는 주식회사의 설립 등기에 있어서 등기사항이다. 주식의 양도에 관하여 주주총회의 승인을 얻도록 정한 때에는 그 규정은 주식회사의 설립 등기에 있어서 등기사항이다. 사내이사, 사회이사, 그 밖의 상무에 종사하지 아니하는 이사, 감사 및 집행임원의 성명과 주민등록번호는 주식회사의 설립 등기에 있어서 등기사항이다. 두 이상의 대표이사 또는 대표집행임원이 공동으로 회사를 대표할 것을 정한 경우에는 그 규정은 주식회사의 설립 등기에 있어서 등기사항이다. 주식 매수 선택권을 부여하도록 정한 때에는 그 규정은 주식회사의 설립 등기에 있어서 등기사항이다. 한 명 회사의 설립 시에는 2인 이상의 사원이 공동으로 정관을 작성하여야 하고 총사원이 기명 날인 또는 서명하여야 한다. 정관의 규정으로 출자를 하지 않는 사원을 정할 수 있으므로 출자가 없는 자를 사원으로 정한 한 명 회사의 설립 등기 신청은 수리하여야 한다.
사원의 출자의 목적은 동산 부동산금 전체권 기타의 재산권은 물론 신용과 노무도 포함된다. 한 명 회사의 사원은 정관의 절대적 기재 사항이고 등기 사항이므로 그 변동은 정관의 변경을 뜻하고 변경 등기를 요한다. 사원의 제명 또는 그 업무 집행권 아니나 대표권 상실의 판결이 확정된 때에는 제1심 수소법원이 그 재판에 등본을 첨부하여 본점 소재지의 등기소에 그 등기를 촉탁한다. 파산재단과 관련된 등기사항은 파산관제인의 신청에 의하여 등기하여야 한다. 회생계획에 따른 해산등기와 회생 절차 종결 등기를 한 때에 그 법인에 대하여 청산 절차가 필요 없는 경우에 등기관은 해당 법인의 등기부를 직권으로 폐쇄하여야 한다. 회생 절차 개시에 등기를 한 경우 등기관은 직권으로 보전관리 및 보전관리인에 관한 등기를 말소하여야 한다. 파산 선고, 파산 취소, 파산 폐지 또는 파산 종결의 결정에 따른 등기는 법원 사무관 등의 촉탁으로 하여야 한다. 법인인 채무자에 대하여 회생계획임과 결정이 있는 경우에 채무자가 결정서의 등본 또는 초본 등 관련 서류를 첨부하여 채무자의 각 사무소 및 영업소의 소재지의 등기소에 그 등기를 신청할 수 있다. 주식회사 설립 및 신주 발행에서의 검사인의 선임 신청은 서면으로 하여야 한다. 상법 제408조 제1항 단서에 따른 직무대행자의 상무 외 행위의 허가 신청을 인용한 재판에 대하여는 즉시 항고할 수 없다. 회사의 해산명령 사건은 본점 소재지의 지방법원 합의부가 관할하고 외국회사의 영업소 폐쇄명령 사건은 외국회사 영업소 소재지의 지방법원이 관할한다. 유한회사와 주식회사의 합병 인가 신청은 합병을 할 회사의 이사와 감사가 공동으로 신청하여야 한다. 청산인의 선임 또는 해임의 재판에 대하여는 불복 신청을 할 수 없다. 신탁법 제88조 제3항에 따른 신탁 변경의 재판에 대하여 위탁자, 수탁자 또는 수익자가 즉시 항고를 할 수 있고 이 경우 즉시 항고는 집행정지의 효력이 있다. 수탁자의 임무가 종료되어 법원이 신탁재산관리인을 선임한 재판에 대하여는 불복 신청을 할 수 없다. 법원은 이해관계인의 청구에 의하여 신탁재산관리인을 해임할 수 있는데 해임 결정과 동시에 새로운 신탁재산관리인을 선임하여야 한다. 위탁자가 집행의 면탈이나 그 밖의 부정한 목적으로 신탁을 설정한 경우에 이해관계인은 신탁재산이 있는 곳의 지방법원에 신탁의 종료를 청구하여야 한다. 수탁자는 정당한 이유가 있는 경우 법원의 허가를 받아서 사임할 수 있는데 수탁자가 사임 허가를 신청한 경우 그 신청에 대한 재판에 대하여는 불복 신청을 할 수 없다. 정관에서 정하는 대표이사의 직무대행자에 관한 사항은 법률상 등기 사항이 아니므로 이에 관한 등기를 신청한 경우에는 사건이 등기할 사항이 아닌 경우로서 각하 사유에 해당한다.
관공서에서 우편을 이용하여 등기를 촉탁한 경우에는 신청인 또는 그 대리인이 출석하지 아니한 경우로서 각하 사유에 해당한다. 등기할 사항에 무효의 원인이 있는 경우에는 각하 사유에 해당하지만 등기할 사항에 취소의 원인이 있는 경우에는 각하 사유에 해당하지 아니한다. 동일한 특별시, 광역시, 시 또는 군에서 동종의 영업을 위하여 다른 상인이 등기한 상호와 유사한 상호의 등기를 신청한 경우에는 각하 사유에 해당한다. 회사가 아니면 상호의 회사임을 표시하는 문자를 사용하지 못하지만 각하 사유에 해당하는 것은 아니다.